สังเกตความคิด ความยึดติด หรือว่าจิตอกุศลของเฮาที่ยังมีอยู่บ่เด้อ จิตที่เป็นอกุศล จิตนี่คือผู้สั่งสม คิดนึกปรุงแต่งสั่งสม ถ้าสั่งสมไปทางกุศลดีแล้ว ในสุดท้ายก็สสารพร้อม ให้สังเกตว่าเฮาสิสั่งสมสิ่งใดมากกว่ากัน ระหว่างกุศลกับอกุศล พวกที่จิตที่มีอกุศล บ่ว่าไผสิพูดแนะนำดีปานใดก็ซ่าง ทำดีปานใดก็ตาม จิตที่เป็นอกุศลสิหาสิ่งที่บ่ดีเข้ามาขัดแย้ง ขัดง้างโลดเด้ ยกตัวอย่างคือเฮาแสดงเรื่องว่า การบูชาข้าวพระพุทธ มันก็บ่ได้ปั้นใหญ่ปั้นหลาย พอเอามือ แค่ว่าเป็นแค่ เป็นเครื่องสื่อสาร เป็นเครื่องแทนอันใดอันหนึ่ง เป็นวัตถุอันหนึ่ง แต่ว่าจิตของเฮานี่น้อมนึกถึงพระพุทธเจ้าจั่งซี้ หรือว่าตั้งน้ำบนหิ้งพระจั่งซี้ ตั้งซุมื้อซุมื้อ มันก็ต้องเปลี่ยนซุมื้อซุมื้ออยู่แล้ว จิตคนที่สั่งสมอกุศลนี่ มันสิขัดแย้งทันทีเด้ ให้รู้ไว้เด้อว่า ผู้ใดติดอยู่หม่องใด สิขัดแย้งบอกว่าตั้งไว้ให้ยุงไข่ ในขณะนั้นจิตมันก็เป็นยุงอยู่ เลยเรียกว่าอกุศล เป็นแค่เครื่องสื่อซื่อๆดอก ดอกไม้ธูปเทียนประทีปของหอม แน่ มันก็สิบ่ติดนำดอกไม้ธูปเทียนประทีปของหอม แต่ว่าถ้าเว้าเรื่องว่าคนที่บ่มีแนวบูชา แต่ว่าถวายน้ำพระพุทธ เขาถวายซุมื้อ เขาก็เทซุมื้อ ก็บ่เอาอันเก่าไว้ ยุงบ่พอสิได้ไข่ดอก นี่คือคนที่สั่งสมอกุศล ไผสิคิดดี ให้แนวคิดดีปานใดก็ซ่าง มันสิไปนำเอาแนวบ่ดี แนวบ่ดีมาขัดมาง้าง ว่าผิด พระพุทธเจ้าว่าฉันมัน ว่า หรือข้าวจั่งซี้นะ ว่าพระพุทธรูปไม่ฉันข้าวหรอก มันฉันน้ำหรอกจั่งซี้นะ นี่เรียกว่าอกุศลที่ยังข้องคา และเข้าใจว่าตัวเองคิดถูก พูดถูกเด้ ฟังดีๆเด้อ ในขณะที่คิดว่ายุงสิไปไข่น่ะ มันสร้างภพแล้วเด้ มันสร้างภพ แล้วมันก็คิดปรุงแต่งเป็นรูปร่างลักษณะว่ายุงเข้าไปไข่ ในขณะนั้นถ้ามันตายตอนนั้นไปเป็นยุงเด้ นี่แหละ สังเกตตัวเองดีๆเด้อ ใครก็ดี จิตที่ยังข้องอยู่ในทั้งกุศลและอกุศล มันคือกุศลธรรมา หมายถึงว่าจิตที่สั่งสมเฉพาะสิ่งที่มันเป็นกุศล นี่ก็อย่างหนึ่ง แต่ว่าก็ยังเกิด สั่งสมที่เป็นอกุศลก็เกิด ถ้าสั่งสมกุศลเต็มแล้วดีแล้ว ก็สสารตนเองออกได้จากความไปยึดมั่นถือมั่นในความดี ถ้าอกุศลยากยิ่งนักกว่าสิสสารได้ เพราะมันไปสั่งสมอกุศลเด้ เป็นบุคคลที่ไม่มีความฉลาดหลักแหลมอะไรเลย ใช้คำว่าอกุศล เป็นบุคคลที่เดินไปตามขวากหนาม เป็นบุคคลที่เดินบนทิ่มแทง คือแปลว่าเหยียบหน่อ หรือเหยียบตอหญ้าคา กุศลแปลว่าหญ้าคา เพิ่นเอามาเทียบ เพิ่นเอาจั่งซั้นมาเทียบ จั่งหน่อหญ้าคาที่มันแหลม ก็ทิ่มแทงตำตนเองนั่นแหละ อกุศลพวกนี้ละยาก เพราะคนพวกนี้ที่สั่งสมมาตั้งแต่หลายชาติ แต่หลายชาติ ดอกไม้ธูปเทียนของหอม ประทีป ดอกไม้ธูปเทียนของหอม เพิ่นก็บ่เอามาลูบไล้ดอก เพิ่นก็บ่เอามาดมดอกไม้ก็ดี เพียงแต่ว่าบางคนเขาติดแนวนั้น เขาติดว่ามันเป็นแค่สื่อจิต สื่อความคิดที่คิดถึงพระพุทธเจ้า ก็เขาผ่านน้ำไปแล้วล่ะ แต่ว่าเรื่องของจิตของเขาไปอยู่ในพระพุทธเจ้า ถ้าคนที่ตายโดยนึกถึงพระพุทธเจ้า พระพุทธรูป ก็ไปสู่สวรรค์แน่ ก็เป็นสุคติไป ถ้าคนที่ไปคาอยู่แค่น้ำ ว่าแค่ว่าตั้งไว้ให้ยุงไข่ซื่อดอก มันบ่ได้นึกถึงความเป็นจริงที่ผู้เขาเฮ็ด เขาเฮ็ดซุมื้อ เขาเทซุมื้อ มันตายตอนนั้นปุ๊บ มันก็ไปเกิดเป็นยุง ถ้าโง่หลายก็ไปเป็นยุงซะ ก็คิดว่าเจ้าของรู้มากก็ดี ก็เป็นธรรมดา เฮาบอกว่าบารมีขั้นต้น ขั้นกลาง ขั้นสูง คนที่บ่มี คือยังทุกข์ยังยากอยู่ อาจสิเอาแค่ดอกไม้เป็นเครื่องสื่อสารบูชา นึกถึงพุทธธรรมสงฆ์ เอาน้ำ เอาข้าวนิดนึงก็แล้วแต่ มันบ่แม่นเรื่องที่ผู้ใดคอขาดบาดตาย พอสิมาคัดมาแยก หรือว่ามันสิคอขาดบาดตาย บ่จักมันเด้ มันสิเร่าร้อนกังวลในความรู้สึกของมันเอง คนพวก แต่เฮาแสดงธรรมจั่งซี้ก็ว่า เณรน้อยง่วง เณรน้อยอยากหลับ เพราะว่าเว้าไร้สาระ บาดเฮาก็ไปเบิ่งของเพจเพิ่น แชร์กินเหล้า กินเบียร์ นั่นบ่สาระสู แต่ว่าก็จริง สาระไผสาระมันเด้อ นั่นคือความจริงของคนผู้นั้น คุยเรื่องอาหาร คุยเรื่องเค้กวันเกิด อวยพรวันเกิด ได้พรวันเกิด นั่นเห็นบ่ล่ะ ก็จั่งซั้น ถูกของสูนะ บ่ผิด เอาเลย เอาโลด ไผสิว่าแนวใด แต่ว่าเฮานี่ละทั้งเบิดอยู่แล้ว เด้อ แล้วจั่งว่า ให้สังเกตตัวเองเด้อ เวลาคน ให้สังเกตจิต ความคิด ความรู้สึกของเจ้าของ เวลาเขาแสดงเรื่องใดเข้ามาก็ซ่าง ถ้าเฮาไปคัดง้างไปในทางบ่ดีปุ๊บ รีบรู้สึกโตขึ้นมาทันทีเด้อ ไผก็ดี โอ้ กูสิไปยุ่งยากหยัง เรื่องคอขาดบาดตาย แล้วก็ที่สำคัญของจิตนี่เว้าอยู่ตลอด จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง แสวงหาและสั่งสม จิตก่อเกิดอารมณ์แห่งความรู้สึก มีพอใจมั่งและไม่พอใจมั่ง ให้รีบรู้สึกโตเข้ามาเลยปุ๊บ แล้วมาอยู่กับโตให้ได้ ก็คือลมหายใจ อยู่ในกายตัวเอง เกิดบ่ได้ ขออยู่ในกาย อยู่ในเวทนา อยู่ในจิตของตนนี่แหละ มันสิเห็นเองดอก หยังๆ ก็ดี เฮาให้สังเกตตัวเอง เพราะว่าความเข้าไปยึด ยึดในผิด กับยึดในถูกนั่นเอง ยึดในบุญ แล้วก็ยึดในบาปนั่นเอง นั่นแหละ กุศลธรรมา อกุศลธรรมา ส่วนอัพยากตาธรรมา มันรู้เท่าทันเอง วางจิตไว้เป็นกลางระหว่างทั้งสอง รู้ นี่คือบุญ รู้ นี่คือบาป รู้ นี่คือกุศล รู้ นี่คืออกุศล แต่ว่าบ่เอาทั้งสองทาง คนที่เข้าสู่อัพยากตาธรรมาได้แล้ว อัพยากตา นั่นแหละ มันก็เป็นความเป็นกลาง ว่างเฉย แล้วก็ว่าสิ่งใดที่ควรทำ สิ่งที่ควรทำต้องเป็นไปด้วยความไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ เป็นประโยชน์ ประโยชน์ทั้งมนุษย์ ประโยชน์ทั้งสัตว์ ประโยชน์ทั้งอมนุษย์ทั้งหลาย มีเทวดาบอก เนี่ย เขาสิมองตัวนี้ต่างหาก เวลาเขาทำอยู่ตาม บ่ แต่ว่าไม่เข้าไปติดในสิ่งที่กระทำเด้ สิว่าเอาพระอรหันต์นี่กุศลก็บ่มี อกุศลก็บ่มี แต่ว่าทำแต่สิ่งที่มันเป็นประโยชน์ เป็นจั่งซั้นนะ ว่าให้พวกเฮาสังเกตเอาเอง สังเกตตัวเองเด้อ คือบอกว่าคนพาลสันดานหยาบ ไผสิทำดีพูดดีเพียงใดก็ซ่าง สิไปหายกอ้างตั้งแต่แนวบ่ดีมา นั่นแหละอกุศลในจิตที่สั่งสมไว้เต็มแล้ว นั่นเรียกว่าอกุศลในจิต คนพวกนี้ หักล้าง แม่นบ่เคยเห็นผู้นั้นที่ว่าบ่ดี ก็ไปยกมาดิ ผู้นั้นเฮ็ดจั่งซั้นอยู่ซั้น ผู้นี้เฮ็ดจั่งซี้อยู่ซั้น เฮ้ย บ่แม่นดอก ไปจั่งซี้ เรียกว่า ทั้งเบิดนี้เฮาพยายามที่ละออกทั้งบุญและบาปจากใจเฮาเด้ บ่ให้ติดจักอย่าง แต่ว่าในเมื่อมันละบ่ทันเป็น มันเข้าบ่ทันถึง ก็เลยสั่งสมกุศลไปก่อน ขั้นต้น ขั้นกลาง ขั้นสูงก็ว่าไป ในปลายสมัยของพระพุทธเจ้ากัสสปะ ภิกษุห้ารูป ไปบำเพ็ญนำกัน โสตาย ขึ้นไปเทิงหน้าผาก้อนหิน ผลักบันได ผลักบันได ซุกบันไดถิ่ม โสตายบ่กินหยังละ องค์หนึ่งบรรลุอรหันต์ บอกว่าท่านทั้งหลายจงบำเพ็ญความเพียรเถิด ผมจะเป็นผู้หามาเลี้ยงเอง แต่ละองค์เพิ่นงดเว้นไว้แล้ว เนสัชชิกคือการบ่ฉันข้าว ถ้าบ่ได้หยัง ส่วนบ่ได้หยังก็ซ่าง ตายก็ช่าง องค์หนึ่งบรรลุอรหันต์ จบไปแล้ว เพิ่นก็เหาะหนีไป ไปทำประโยชน์อย่างใหม่ องค์หนึ่งได้อนาคามี แล้วก็ตายไป องค์หนึ่งได้โสดาบัน อีกองค์หนึ่งได้ เรียกว่าได้ฌาน องค์หนึ่งนั่งสมาธิตายในฌาน ตายอยู่ในฌาน จั่งว่าด้วยที่เขาเจ้าสั่งสมสิ่งที่เป็นกุศลไว้ เกิดมาชาตินี้ องค์หนึ่งที่ว่า มีอยู่สามองค์ที่บ่ถึงที่สุด สุนักขัตตลิจฉวี สุนักขัตตลิจฉวี ทัพพมัลลบุตร องค์หนึ่ง องค์หนึ่ง ไผละ พระอะไร ทัพพระมรบุตร องค์หนึ่ง ผู้นี้เป็นผู้อันเข้าฌานตาย ตายในฌาน ผู้นี้ตายในฌาน มาเกิดในสมัยชาตินี้ ด้วยความที่เพิ่นสั่งสมของเพิ่นมาเอง ประกอบกับกันระหว่างอายุ 1 ปีถึง 7 ปี เพิ่นก็ได้ยินได้ฟังธรรมของพระพุทธเจ้า เกิดความรู้ในอนิจจังทุกขังอนัตตา ตอนที่โกนหัว โกนหัวครั้งที่หนึ่ง โกนหัวครั้งที่สอง โกนหัวครั้งที่สาม โกนหัวเกลี้ยงกลมเดียวเบิดแล้ว บรรลุอรหันต์ นี่เขาเจ้าสั่งสมสิ่งที่เป็นกุศล ก็บรรลุอรหันต์ พระทัพพระมรบุตร ส่วนสุนักขัตตลิจฉวี ก็ได้กุศลมานั่นแหละ จั่งว่าไปด้วยบุพกรรมอันหนึ่ง เลยไปยืนขาเดียวกินขี้เขาอยู่ต่างหาก เพื่อนพรหมจรรย์ที่เคยรักษาไว้ เป็นพระอนาคามี มาแสดงตนบอก พุทธเจ้าเกิดขึ้นแล้ว เจ้าสิมาทำท่าว่าเป็นอรหันต์อยู่นี่เฮ็ดจั่งใด หนีไปแหม ไปพุ้น ไปฟังธรรมพุทธเจ้า เขาก็บอกสั่งสมมาอยู่อันหนึ่ง อกุศลให้ผลในขณะนั้นเลยหลงผิด ที่จริงนะ จั่งซั้น มีอยู่สามองค์ สุดท้ายแล้ว ในสามองค์นี้ เขาเจ้าก็บรรลุอรหันต์นำกันจนเบิดนี่ พระห้าองค์ เพราะว่าเขาเจ้าสั่งสม จั่งซั้น พระมรบุตรนี่ บรรลุอรหันต์ตั้งแต่โกนหัวพอดีจบเลย เกลี้ยงเกลาดีแล้ว ปุ๊บ แตกซะในอนิจจังอนัตตาจบไป จั่งซั้น ส่วนสุนักขัตตลิจฉวีนั่นก็ได้ฟังธรรมซ้ำๆ ซะก่อน ผู้นี้อายุมากแล้วดอก ผู้นี้จั่งบรรลุ อีกผู้หนึ่งก็ เรียก ลืมชื่อแล้วล่ะ นี่ก็เลย ลืมชื่อแล้ว สามองค์ที่ได้กลับมาเกิดใหม่ จั่งซั้น อีกสององค์อรหันต์จบไปแล้ว อนาคาจบไปแล้ว บ่ลงมาเกิด เลยลงมาบอกได้อยู่เด้ ก็เป็นเทพอนาคาธรรมดาอยู่ในสุทธาวาส บ่แม่นลงมาเกิดเด้อ อย่าเข้าใจผิด ลงมาบอก คือเทวดา จั่งซั้น ว่าพวกเฮาคอยสั่งสมแต่กุศลก็พอ ขอให้นึกซะว่าชาตินี้เป็นชาติสุดท้ายเลย ไปก็เลย กูบ่เอากับมึงอีกแล้ว เกิดเป็นหยังก็ซ่าง กูหน่ายคัก เกิดเป็นหยังก็ทุกข์เหมือนเดิม เทวดาทุกชั้นทุกข์เบิด เป็นคนเจ้าฟ้ามหากษัตริย์ จักรพรรดิที่ว่ายิ่งใหญ่ที่สุด ก็ทุกข์คือกัน ทุกข์เบิด ทำเหมือนกับว่าเฮาสิตายอยู่ปัจจุบันนขณะนี้ แล้วก็บ่ปรารถนาหยังอีก มีความนึกไว้จั่งซี้ แล้วก็พยายามอยู่กับตนเองให้มาก บ่ต้องไปเก็บเอาคำสรรเสริญและนินทาของผู้ใดมา แต่เฮาในฐานะเป็นผู้นำ เป็นผู้แสดง เฮาก็ต้องชี้แจงแถลงไขเป็นธรรมดา เป็นผู้บอกเหตุควร อันเหตุนี้ควร เหตุนี้บ่ควรต่างหาก ส่วนผู้อื่นที่แทรกแซงมานั่นก็เป็นธรรมดา แล้วเขาบ่ได้มาติดตามเฮาดอก ผู้ที่ว่ามานั่น มันจักว่าจั่งใดมันก็ว่า ภาษาขี้เหล้าเมายา เพราะซั้นเฮาสิว่าให้ ถ้าสูรู้อีหลี สูบ่อยู่จั่งซั้นดอก บวชเบิด บ่มีอยู่ ถ้าเป็นอรหันต์ตอนเป็นฆราวาสคือตายเลย บ่อยู่นะ ในตำราก็มี บรรลุมื้อนั้นตายมื้อนั้น ถ้าผู้บ่มีอุปนิสัยวาสนาในการบวช ในการสั่งสมบวช หรือบ่มีความเกี่ยวข้อง คำว่าบ่เกี่ยวข้องกับคณะบริวารที่เคยทำบุญและบาปนำกัน ถ้ามีความเกี่ยวข้อง มันหั่งมีแนวเฮ็ดไปบวชอยู่ ธรรมะจัดสรร ธรรมะจัดสรรตัวเอง ท่านสิว่าบ่ ถ้าสูเก่งปานนั้น สูก็บวชเบิดแล้วล่ะ ถ้าสูรู้นั่น คือว่าละนันทิ ละนันทิคือบอกเฮา ถ้าสูละได้จริงๆ มันอรหันต์ ลองเบิ่งโลดล่ะ ละนันทิคือไม่คิดไม่นึกปรุงแต่งแสวงหาในความอยากได้หรืออยากเป็นหยังหรือละนันทิ กล้าก็ไม่กล้า กลัวก็ไม่กลัว เพราะหยุดความคิดได้แล้ว ไม่คิดไม่นึกไม่ปรุงไม่แต่งเลย ละนันทิที่ธรรมดา เพลินในกุศลมั่ง เพลินในอกุศลมั่ง เนี่ย เป็นจั่งซั้นก็ จั่งว่าอย่ามาคุยเนาะ ก็เลยว่าอย่ามาคุย แต่ว่าละได้จริงๆ มันเป็นอรหันต์พุ้น ละนันทิ ความเพลินในการคิดนึก แล้วเกิดเมามันในอารมณ์แห่งตนเด้นันทิ ในฐานะเฮาเป็นผู้นำ เฮาก็ต้องบอกว่า บอกพวกเฮานี่แหละ พวกอื่นเว้ามาเท่าใด เฮาเว้าใส่ซ้ำ เว้ามันเครียดเลย เว้ามันผูกคอตายไปเลย จั่งซั้นแหล้ว อันบัดนี้คนที่มีอกุศล ถ้าเขาผูกตายจริงๆ เป็นปาราชิกนะ ท่านผูกตายเบิดโลกนั่น มันเครียดหลาย เบิ่งดูผู้สิเป็นอยู่บ่ โง่หลายก็เลย นี่คือคนที่สั่งสมอกุศล คือเขาสิเว้าแนวใดก็ซ่าง สิหาแนวบ่ดีน่ะเอามาแย้งไป บ่ฮู้เด้อว่ามันขัดคาในความรู้สึกของเจ้าของ คือบ่พอใจอย่างนี้ คำเว้านี่บ่ถืกใจกูนี่ มันเป็นจั่งซั้น ต้องบอกว่า อกุศล พยายามสังเกตตนเด้อ ผู้ใดเว้ามาแนวใดก็ซ่าง คนที่มีจิตใจเป็นกุศลเด้บัด เขาเว้าบ่ดีมาแนวใดก็ซ่าง นึกถึงกุศลอย่างเดียว เอาสิ่งที่เป็นกุศลมาหักล้าง หักล้าง หักล้างออก คนที่เป็นจิตใจที่เป็นกุศลเป็นแบบนี้ ลักษณะนั้น พยายามชี้แจง ถ้าชี้แจงแล้วบ่เข้าใจกัน ปล่อย สังเกตเจ้าของเด้อ คนแนะนำมาดี คนพูดมาดี คนทำมาดี มีแต่โมทนาตาม คนที่สั่งสมอกุศล เว้าดี พูดดี ทำดีเพียงใดก็ซ่างนะ หักล้างอย่างเดียว ยกเหตุผลต่างๆ แม้นบ่เคยเห็น ก็ยกมาได้ แต่คนดี คนที่เป็นกุศล แม้นบ่เคยเห็นก็คือกัน แต่ว่ายกมาเพื่อสิให้เกิดความสามัคคี หรือว่าเกิดความสันติลงใน ถ้าบ่ลงก็คือเขาก็ไปของเขาเอง จั่งซั้น ว่าทุกคนให้สังเกตเจ้าของ แม้นเฮาบ่ปากออก ก็ให้เห็นในใจเจ้าของเด้อ สมมุติว่าเขาเว้าเรื่องนั้นเรื่องนั้น ปั๊บปั๊บมา บ่เว้า แต่มันผิด จักว่า นี่รีบละทันที ละคือละในลม ละบ่แม่นเอาคิดละ แต่ว่าก็อาศัยคิด จั่งว่าละในลม เอาล่ะ พอ